การเฮ็ดคลิปปลูกผักให้ทุกคนเบิ่งต่อจากนี้ไปนี่ก็อาจสิวุ่นวายแหน่จักหน่อยเด้อค่ะหมู่เจ้าจ๋า ก็สิมีอีน้อยๆ นี่ติดต้อยห้อยดากไปนำซุหม่องซุบ่อนแบบนี้ล่ะจ้า ส่วนสิถ่ายได้แต่ละฉากก็เบิ่งเอาโลดค่ะหมู่เจ้าเอ้ย วุ่นวายคักแน่ ในถุงปลูกนี่เป็นบักเขือตอแหลที่แพทปลูกไว้เมื่อ 2 เดือนที่แล้วเด้อจ้าหมู่เจ้าขา ตอนนี้ก็ได้เก็บกินแล้ว รอบนี้แพทก็ปลูกใส่ถุงปลูกแสนดีคือเก่าหั่นล่ะจ้า ถ้าเฮาปรุงดินดี ปลูกใส่อิหยังก็ปลูกงามเบิดค่ะ ส่วนเม็ดพันธุ์ที่แพทใส่อยู่เป็นประจำก็คือมะเขือเปราะเขียวหยดเงินตราศรแดงคือเก่า ลางคนเพิ่นก็สิอยากถามเฮาอยู่หั่นล่ะค่ะ ว่าเป็นหยังคือมักใส่เม็ดพันธุ์ตราศรแดง อย่างแรกที่แพทมักเลยนั่นก็คือเม็ดพันธุ์มันงอกดีคักค่ะหมู่เจ้า อย่างที่สองนี่ปลูกออกมาแล้วก็คือมันตรงปก หลายๆ คลิปนี่ก็สิเห็นแพทปลูกใส่ถุงปลูกแสนดีแม่นบ่จ้า เพิ่นก็เลยถามเข้ามาว่าถุงปลูกแสนดีที่แพทใส่นี่ขนาดเท่าใด สำหรับปลูกบักพริก บักเขือ แล้วก็ถั่วฝักยาว บักแตงกวาจั่งซี้ แพทก็สิใส่ 8 คูณ 15 นิ้วจ้า มีไซส์ใหญ่กว่านี้บ่ มีไซส์ใหญ่กว่านี้เด้อค่ะ เป็นขนาด 10 คูณ 20 นิ้ว แต่ว่าแพทว่ามันเปลืองดิน แพทก็เลยบ่ใส่จ้า ถ้าอยากได้ถุงปลูกแสนดีไปปลูกผักนะคะ สามารถกดสั่งซื้อในตะกร้าได้เลย แพทแปะพิกัดไว้ให้แล้วจ้า ฟ้าวๆ เข้าไปกดเอาเด้อ